여러분 안녕하세요. 오늘 딸하고 같이 아침 운동 나왔습니다. 이곳은 한강 철책선 따라서 일산대교가 보이고 저 강 건너에 일산이 보이고 이쪽은 또 김포 쪽입니다. 아침에 일출이 너무 아름다웠어요. 우리 오늘 너무 행복합니다. 그대는 참 아름다워요. 밤하늘의 별빛보다 빛나요. 지친 나의 마음을 따뜻하게 감싸줄 그대 눈이 나의 진비죠. 새참 바람 앞에서 둘 다 너무 웃기다. 그치? 너무 재밌어요. 여러분 새해 복 많이 받으세요. 새해 복 많이 받으세요. 안녕.